시간이 지날수록 선명해지는 순간이 있다. 이 순간을 위해 수많은 만남과 헤어짐이 존재했고 어느 골목, 어느 교차로를 지나도 결국 여기에 다다랐을 거라고 믿게 되는 그런 순간 이 시각 세계였습니다. 슬로우니 and lead us back to ourselves this was the way he dealt with me at that time 소나기 같던 매미소리가 한순간 멎는다 갑작스런 고요 속에서 나는 세상이 얼마나 아름다운지 깨닫는다 니가 있다는 것만으로 모든 것이 달라져 있다 이 순간들이 거짓이라고 해도 여기 머물고 싶다 이 순간들이 다가오고 싶다 이 순간들이 다가오고 싶다 이 순간들이 다가오고 싶다 이제는 아니지, 이 순간들이 도와주rir 이 순간들은 비둘에 죽는よう 깨닫는 깨끗한 성장으로 되어있는